Komla Sagoro bhut kirilaiwi belai kheno kha lila kaijak khoroknwi Brahmon nukhung. Taboni o soisima bigyanni molobo omhai bhut rok hwnwi mungsabo kwrwi hwnwi lukurok poito chaya. Poito chaya phano kubui hwnwi sanmung tisa laikha manjaknai khungnwi Brahmon nukhung. O patimung patikha Komla Sagor Bidhan Sabha bai khobjak Kosbeswari mondirni gana BSF campni ganao no Khokon Chakrabortyni nok. Kwdwk sal talsni talcha romwi it hadur botol khitarjagwi tongo. Uanama chajaknai kok wngkha abo saborokbo khitarkha, kebono bo nukya, kebono bo saimanya. Horni jorao simiya, salni jorao bo botol, it, hadul khitar khitarwi nokhung saka khitarwi tongmani patimung. Amchaini ganao khungsa haphangni dalan nok tongo. A dalan nok bisingo bo botol swbaimani khorang bo salbrumno khwnai tongo Khokon Chakrabortyni nukhungni bororok. Obo hai kheno tal kisa swkang ganao tongnai Sopon Chakrabortyni nogo bo amo hai kheno patimung patikha nogo hadul it khitarjakmani. Abo simiya belai kheno sakni bikhumo bachajaknai kirima singcha borok sai khna rwkha khungnwi Brahmon nukhungni bororok. Thumani thaini tola fridge ni bising rogo bo holong, it ni bokocho rok mano, sabo phaiwi omhai samung tangkha, mungsa bo sawi manya a nukhungrok. Bhut no kirimani bai kwbangma kobiraj rokno bo ringwi rang puisa paisokha, phiyaba tabukbo a jwngjalni yogwi manya kho. Haini bagwi paithago yoksi wngwi chasalo kokthum bwskango phaiwi haphangno abono cherwi nainani tei tang bwtang naharnani borokno ni bagwi tang bwtang naharnani sanmung tisakha. Bhut hwnwi poito chaya phano phiyaba omhai patimung rogo manjagwi tongmani bai belai kheno kirima chalaijak a nukhung khungnwini bororok. এটা কিন্তু বন্যা আসলো। এটা কিন্তু বন্যা আসলো মাটির নিচে। সেটা 1 বছর, 1 বছর থেকে 3 মাস আমার 1 বছরই ধরো, 1 বছর। আর 1 মাস বাকি আছে। ইট, পাথর, কেউ কিচ্ছু করতে না। সবাই দেখছে। ডিল দেয়। সবাই দেখছে। কজন মানুষ ডাইনে দেখলাম না। আমাদের গ্রামের মানুষ সবাই মানে আপনাদের সামনে দেখতেছেন ডিল মারতেছে? হ্যাঁ, দূরের থেকে এই ডিল করতে এরকম। তার হলো দেখেননি ডিল দিতে? না, না, আমরা সব বিশ্বাস না। সব বিশ্বাস। কি মনে হয় বিষয়টা আপনার? এটা কেউ সারান মারান দিছে না। না, কি সারান দিব না লেগে এটা। আচ্ছা, আচ্ছা। এটা মানে কবিরাজ টবিরাজ আইছিল নাকি? হ্যাঁ, মা। লোকটি সব দেখাইতাম আমি কার কাছে গেছি। আচ্ছা, তারপরেও কোনো সুরাহা পাইতেছেন না? সব এবার 40-41,000 টাকা। কিচ্ছুই না। এখন কি চান আপনারা? চাই, চাই যে অনেক কিতাব, অনেক তো আমরা তো সেবা বসে নাই, কাবু করতাম। মানে বাঁচার চেষ্টা করি, অনেক তারা আসছে, অনেক তারা কি করে না করে। এই জায়গাটার নাম? এটার নাম হচ্ছে কমলাসাগর। আপনার নাম কি? খোকন চক্রবর্তী। এই আপনার এই কয়টা পরিবার এরকম করতেছে? আমরা দুই পরিবার। আর আরেক পরিবারের নাম কি? আমি তো স্বপন চক্রবর্তী। মানে পাশাপাশি বাড়ি? এদিকে বাড়ি কিরকম আছে? বাড়ি সাত আটটা পরিবার হবে না? সাত আটটা পরিবার। শুধু আপনার দুই বাড়িতে এরকম হইতেছে? হ্যাঁ। আর সবাই দেখতেছে না, সবাই জানতেছে। প্রচুর মানুষ আছে। প্রচুর মানুষ আছে, পুলিশও তো আছে। আমরা বাড়িতে আজকে 1 বছর যাবত এই চারিদিক থেকে ঢিল পড়তেছে। ঢিল পড়তে পড়তে এমনকি আমরা এই নিয়ে নয় জন, 10 জন কবিরাজ আনাইছি। তারপরে কবিরাজ আইয়ে যায়, আইয়ে যায়, তাবিজ করতে কোনো ক্রমেই আমরা শান্তি পেতেছি না। এই ঢিল পড়তেই আছে। তারপরে শুরু হইলো পাশের বাড়ি, এই যে ওনার বাড়িতে শুরু হইলো। শুরু হইলো, ওনার বাড়িতে ঘর টর সব ভাঙ্গা টাঙ্গা শেষ। অখন এমন পর্যায়ে দাঁড়াইছে, তারা এই ঘরেই থাকতে পারতেছে না, বাড়ি ঘরেই থাকতে পারতেছে না। আর এছাড়া মানে এই কতটুক বাদে বাদে শুটকির গন্ধ, কতটুক বাদে বাদে ইট ভাঙতাছে, কতটুক বাদে বাদে ইয়ে ভাঙতাছে, এই সারাক্ষণ চলতেছে। কে ভাঙতাছে? অখন তো আমরা আর কইতে পারতাম না। কোন জায়গাতে ভাঙে, কোন জায়গাতে? ভাঙন তারার বাড়িতেও করতেছে, আমার বাড়িতেও করতেছে। কোন দিকে তে ইটটি যে পড়ে আপনার বাড়িতে, কোন দিকে? মানে তিন দিক থেকে যাইতাছে, তিন দিক থেকে। একদিক খালি পূব দিক বাদে। আপনার কি মনে হয়, কে এরকম করতে পারে? অখন তো আমরা তো মানুষরা দেখি না, যে মানুষ নাম কমু বা ইয়ে কমু, এটা আমি কোনো, একবার আমি থানা তো সাহায্য লইতে গেছিলাম, এবার থানা আইয়া দেখে গেছে। পুলিশ কি কইছিল? পুলিশে তো অনেক কইতাছে আমরা মানুষের নাম কইতাম, আমরা তো আর মানুষ দেই না, তাইলে আমরা কার নাম কইব? না, যেহেতু আপনারা মানুষ দেখেন না, বিষয়টা কি মনে হইতেছে আপনাদের? অখন তো আমরা এটা একটা মনে হইতাছে যে বাতাস টাতাসে বা কিছু। আর আমরা এমন পরিবেশে থাকি না, আমরা পরিবেশ খুবই ভালো, কোনো পোলাপান টোলাপান নাই, মানে ইল দেওয়ানোর মতো। বিশেষ করে আমরা যে শব্দ পান, ইট ভাঙতাছে বা কাঁচ ভাঙে, এই শব্দটা সামনের বিল্ডিংটার ভিতরে। এই বিল্ডিংটা কি সরকারি বিল্ডিং? হ্যাঁ, এটা সরকারি বিল্ডিং। এটা দুপুর ঠিক 2টা, 12, 12:30টার মধ্যে যেমন দাও দিয়া কেটে, মানে, বাইরে হইতেছে, কাজ ভাঙা হইতেছে। কিন্তু কারোরে দেখেন না? না। না। এই বিল্ডিংটা কি, মানে, পরিত্যক্ত? এটার মধ্যে কোনো কিছু আসেনি এখন বর্তমানে? না, না, এটা মধ্যে কিচ্ছু নেই। সরকারেও কিচ্ছু নেই, মানে, উঠে রাখছে, ওই ভাদ্র মাসে মেলার সময় পুলিশ পৌঁছায় এটার মধ্যে থাকে। তো এখন আপনারা কি চান? চাই, আমরা সুরক্ষা চাই। এক ফ্যামিলি তো ঘর ছাইড়ি দিল, দেখলেনি আপনারা? ফ্যামিলি ঘর ছাইড়ি দিল। ঘর ছাড়া এখন আরেক ঘরো গেছে। ওখানে আমরা হইলে মরণ, আর নইলে আমরা বাড়ি ঘর ছাড়া। আর বাড়ি ঘর দিয়ে ছাড়া আমরা টাকা পয়সা তো এমন থাকতে হইব যে আমরা এই বাড়ি ঘর ছাইড়া আরেকবার বাড়ি ঘর যা তৈরি করব। যদি সরকারে মনে করেন আমরা বাঁচাতে চায়, আমরা সাহায্য চাইতেছি। এই জায়গাটার নাম কি? কমলাসাগর। কালীবাড়ি মন্দিরে। মন্দিরের পাশেই? মন্দিরের পাশে। নিচে রাইখে আবার উপরে বালিশ একটা দই নিতে হয়, এটার বালিশের ভিতরে এই উদ্র উদ্র পাথরের টুকরা থুইয়া থাকে। কয়লার টুকরা। তারপরে কয়লার টুকরা থুইয়া রাখে। তুষক বিছাই রাখে, তুষকটার নিচে এমনি এত বড়, মানে, ইডি বড় থাকে, এই পাথর। দিনের বেলা? দিনের বেলা, এই দিয়ে এমনি ফ্রিজের ভিতরে থুইয়া রাখে। এরপরে ফ্রিজের ভিতরে বেড়ে এই পাথর, ইটের টুকরা ফ্রিজের ভিতরে থুইয়া রাখে। আর দোল মাটি দিয়া, ও জিগ ভাঙা দিয়া ঘরের ভিতরে ডিম মারে। তারা সুকেস ভেঙে লেছে তো? আরে, আমরা সুকেস ভেঙে লেছে তো।